ลิ่มๆ เนาะ เออ แล้วก็บอกปี้อ้ายสองคน บ่ได้ซ้ำแป๋งนะ ไป 30,000 ปู้นละ บาท โอ้ แป๋งได้แป๋ง เดี๋ยวปี้อ้ายสองคนบอกว่า เออ หื้อไปเนี่ยว่ะ เวลาจะไปเอาคนเดียวเนี่ย หื้อได้เต้าเดียวกั๋น ปี้อ้ายสองคน ถ้าใค่ได้ทองคำ บอกว่าน้องหล้านี่ไปขุดหื้อกั๋น เออ ห้ามปฏิเสธ น้องหล้าก็บอกครับ พร้อมตี้จะไป ถ้าปี้อ้ายไปขุดมาเป๋นบ่าหินบ่าแห่เนาะ คนตี้บ่ใจ้ ขุดบ่ได้อะ อ๋อ ไปขุดวันเดียวกั๋นนะ มันขุดบ่ได้ งัดออกมาบ่ได้ โอ้ เนี่ย โดยบุพกรรมบุญ เพราะหยัง ย้อนอะ เนี่ยเป๋นคำถามตี้ท่านพระครูอู้ตะกี้ว่า สร้างบุญมันเต้ากั๋นเนี่ย ฝากคนเงิน ฝากคนไปทำบุญเป๋นหมื่น อ๋อ คนนึ่งไป 20 บาทไปด้วยเต้าเก่า คนนึ่งฝากไปเป๋นหมื่นเนี่ย แต่ต้องรอคนฝากนั้นก่อนนะฮะ เพราะได้เต้าหมื่นนั้นนะ แต่ต้องรอคนตี้ฝากก่อน นั่น ลูกโชติกาเศรษฐีเหมือนกั๋นนะ ต๋อนตี้สร้างกุฏิถวายพระมหากัสสปะ ครับ พุทธเจ้าอะ แต่ปรากฏว่าลูกหล้าเปิ้นไปโดยป้อประดับประดากุฏิตลอดทั้งวัน เอฟเฟกต์ขนาดนั้น แม่นี่เปิ้นอยู่ตี้บ้านนึ่งข้าวเป่าไฟ เออ เนี่ยกิ๋นเนี่ยว่าส่ง ยกน้อยยกมือเหรอ คือลูกเปิ้นส่งไปเลยอะ เนี่ยแม่นแต๊ เออ อันนี้สไตล์ครูบาเจ้า คนฟังถึงว่าต้องมาออกจะได้หันม่วน บ่ใจ้ อู้ต๋ามความเป๋นจริงเนาะ ถูกต้อง แล้วส่งไปหื้อป้อกับน้องหล้ากิ๋น อ้ายสองคนน่ะเปลี่ยนกั๋นไป แต่บ่ได้ไปแป๋งไปประดับประดา แก้วเจ็ดประก๋านบ่ได้ไปประดับประดา กุฏินั่นน่ะ แม่น พออธิษฐานปอตานแล้ว ป้อแม่อธิษฐานตึงพร้อมกั๋น ไปไหว้พร้อมเดียวกั๋น ครับ ขออธิษฐานว่าจาติหน้าเกิดมาปะกั๋นแถม แล้วขอหื้อร่ำรวยบ่มีตี้สิ้นสุด แล้วหื้อได้ธรรมะของพุทธเจ้าตี้ได้ตรัสรู้แล้วนี่ ครับ ขอถึงแก่ข้าพเจ้าด้วย เอ๊ะ อันนั้นสำเร็จเพราะว่าเปิ้นได้ตานกับพุทธเจ้ากะ ก็จะได้ต๋ามพุทธเจ้า บ่ได้ต๋ามพุทธเจ้าก็ถึงได้มาแบบนี้แล้ว ทุกคนก็ต้องปะพุทธศาสนา อานิสงส์แฮงเหรอ เมื่อพระพุทธเจ้ายังต๋นอยู่อะ เปิ้นอธิษฐานไว้ก่อนแล้ว อ้าว อธิษฐานไว้ก่อน แล้ว แล้วบ่าเดี่ยวนี้ถ้าจะตานนี่ อันจะยุคตี้มีพุทธเจ้าแล้วนี่จะได้แฮงอันวะ ได้ แล้วแต่ก๋ำลังเนาะ เนาะ แล้วแต่ก๋ำลัง ก็ตี้นาน่ะ จะไปปลูกข้าวเม็ดนึ่ง ท่านอาจ๋ารย์ โอ้ เวลาไล่มาเนาะ อ่ะ เป๋นหยัง ใจเย็น เอาหน่อย ศรัทธานะ เอาแบ่งเวลาให้กั๋น เอาเลย คนไปหว่านข้าวลองกึ๊ดผ่อกั๋น ครับ ข้าวท่านนาดี ดินดี ปุ๋ยดี อากาศดี หยังดี น้ำดี ฝนดี เออ มันจะออกว่า 100 เม็ดก็ต้องออก 100 เม็ด เจื้อข้าวก็ดี เจื้อข้าวก็ดี มันต้อง 100 เม็ด เขาเจื้อ 100 เม็ดเต๋มแล้วไป 80 เม็ด 90 เม็ดได้อยู่ นกกระแก๋ไปกิ๋นพ่อง หนูกิ๋นพ่องธรรมดา อันนั้นก็เป๋นเมตตาธรรมไป ครับผม เอื้อเฟื้อเผื่อแผ่หื้อแก่สัตว์ตังหลายตี้มากิ๋น พร้อม เวลาหว่านข้าว 100 เม็ดพร้อมแล้วว่า 20 เม็ดหื้อนกหื้อหนู จิตใจ๋เป๋นเมตตาธรรมหื้อตานแต่เบื้องต้นแล้ว อ๋อ ข้าวยังบ่ได้ออกเตื้อ ไปหว่านข้าวได้หื้อตานแก่สัตว์แล้ว นี่ คือ เนี่ยคือ ละอ่อน นึกว่าหว่านตวยเอาเกียมยาไปเน่อ นกกระแก๋มากิ๋นได้ อันนี้คือเกียมไว้แล้ว 20 เม็ดแบ่งหื้อสัตว์ตังหลาย อันนี้จิตใจ๋จะบ่ได้ตุ๊กข์ เวลามันหายไปมันบ่ออก เออ นกหนูเอาไปกิ๋น เอาจ้างมันเต๊อะ ตี้จริงอาจจะได้นักเหลือเก่ากะ ได้นักเหลือ เพราะว่าถ้าข้าวในธรรมชาติ ถ้ามันถี่ล้ำไปออกมา แม่น มันบ่แตกก่อใหญ่หรอก บางทีนกหนูมากิ๋น เออ มันก็ต้องเอาออกไปพ่อง สมมุติว่าหลุมนึ่งมีสามต้นเนาะ แม่น หลุมนึ่งมีสามต้น มันกิ๋นไปแค่ต้นนึ่ง มันเหลือสองต้นเนี่ย สองต้น มันจะแตกดี เม็ดมันก็จะเต้งเหลือเก่า มากอะ นี่คืออานิสงส์ ด้วยเหตุผล ด้วยเหตุผลแบบนี้ อ้าว อ้าว สมควรแก่กาลเวลา เนี่ยก็เอา ต่างคนต่างเอา เออ เอา ก็เปิดสายเนอะ นิมนต์เนอะ เปิดสาย เปิดสาย เปิดสายเนาะ ท่านผู้ฟัง เอา ตี้ฟังอยู่ตี้บ้านตี้จองก็ดี โทรเข้ามาได้เนอะ 052 010 084 น้อมเรียนเจิญเนอะ ทั้งสามรูปสามต๋นสามองค์ วันนี้ครบถ้วนบริบูรณ์ ครบถ้วนขบวนความ นั่นมาแล้ว โทรเข้ามาได้เนอะ น้อมเรียนเจิญเนอะ ศรัทธาเนอะ เจริญปอน เจ้า สวัสดีเจ้า ท่านพระครู สามต๋นสามองค์เจ้า เอา แม่ปราณี เสียงชัดเจน แม่ปราณีเมืองฝาง แม่เมาขี้เหล็กเมืองฝาง เป๋นจาใดพ่องฟังคืนนี้ อ๋อ ฟังเหมือนนั้น ท่านพระครูวรรณชัยผ่าอะไรอะ ใช่ ที่ว่าเอาต้องรอวันประกันพรุ่งอย่างเงี้ย เอาต้องรีบแต่งนะ เหมือนยามเอาอยู่ได้ไปได้อย่างเงี้ย นั่นก็ นั่นก็นะ เออ อย่างเจ้าว่าหากิ๋นเมื่อเฮาไปทำมาหากิ๋นก็ไปทำมาหากิ๋น เมื่อเฮาไปถือประจานก็ไป นั่นก็ เออ ต้องแบ่งเวลากั๋นแม่เนาะ ถ้าแต่ว่าได้ไปได้เปิ้นว่า เจ้าแบ่งเวลานะ แต่ว่าไป เอาไปเจ้ากิ๋น เจ้าว่าหากิ๋น เฮาก็บ่ได้ไปกิ๋นประจานนะจ๊ะ เออ แม่น แม่น ถูกต้อง ต้องแบ่งเวลานะแม่เนาะ เจ้า เออ ดีละ โมทนานะแม่เนอะ สาธุ สาธุ แม่ปราณีนี่ สาธุ เอ๊ะ โทรเก่งเฮ้ย ได้สายแรกหลายเตื้อแล้วนะ โอ้ ได้สายแรกหลายเตื้อแล้ว มาหลายเตื้อแล้วตี้เปิ้น เอา ได้ 052 มันไม่เมาขี้เหล็ก 010 084 น้อมเรียนเจิญ มันมีแม่เมาตุ้มตุ้มไหมกะ สองเมาเนาะ เจริญปอน แม่เมาขี้เหล็ก แม่เมาตุ้มตุ้มก็มี เป๋นศรัทธาบ้านเดียววัดเดียวกั๋น ป้อหยัง สามต๋นสามองค์นะท่านเนอะ ป้อบุญตันกะ บุญตัน ป้อบุญตันกา ครับ โอ้ ป้าไล่ สายตี้สองนะป้อเน่อ ขอบคุณอนุโมทนาป้อตี้โทรมาบอก ครับ เจดีย์สามยอด วันนี้เข้าใจ๋ท่านเน่อ เข้าใจ๋เนาะ โอ้ ดีแล้ว ดีแล้วป้อ เออ อนุโมทนาเนาะ ครับ วันนี้ไปกิ๋นนักกะธรรม เน่อ สาธุนะป้อเน่อ ป้อบุญตันป้าไล่ จากบนดอยมา นั่นน่ะ ลูกบนดอยลงมาป้อ ครับ 65 กิโล สาธุ สาธุ 052-010-084 น้อมเรียนเจิญนะ โทรเข้ามาได้ เจริญปอน นมัสการท่านพระคุณเจ้าทั้งสองทั้งสามพระองค์นั่นน่ะ เออ สามพระองค์นี่นะ สามพระองค์ เป๋นจะใดแม่ สามพระองค์นี่เปิ้นอู้จะใดพ่องแม่ ฮะ สามพระองค์นี่อู้กั๋นจะใดพ่องแม่ ฟังแล้วเป๋นจะใด สามองค์แล้วแม่เหย สามต๋นสามองค์แล้ว ไปพักนอนบ่หลับเลย ฮะ ได้ฟังนอนบ่หลับ แม่อยู่ตี้ไหนก่อ แม่จื้อหยัง อยู่พะเยา วัดต้านกกก อยู่แม่ยวง แม่ยวง วัดต้านกกกเน่อ โทรไปจากบ้านน่ะ เอาอั้นกา เจ้า โทรไปสี่เตื้อห้าเตื้อตี้นี่ละ เอา ดีละแม่ยวงเน่อ เจ้า อยู่ดีมีสุข พะเยา อำเภอหยังก่อ อำเภอดอกคำใต้ เจ้า เป๋นก๋ำลังใจ๋หื้อเน่อ สาธุ แม่ ดอกคำใต้ ได้ฟังแล้วก็จะหลับดีเมื่อคืนน่ะ หลับดีนะ หลับดีนะ เป๋นยาปักนึ่งนู่นน่ะ ยาแก้ ยาปักนึ่งเหมือนกั๋นเน่อนี่ ยานอนหลับนู่นน่ะ สาธุนะ 052 ต้านกกกเอง 010 เคยไปวะ 084 น้อมเรียนเจิญเน่อ ต้านกกกเคยไปวะ ยังบ่เคยไปนะ ว่าเดือนเข้าหน้าออกพรรษา ออกพรรษานี่ไปเซาะแอ่วเขาเนาะ เจริญปอน จุเปิ้นไปสักเตื้อ นมัสการเจ้าท่านพระครู สามต๋นสามองค์นะเจ้า เออ เจริญปอน แม่สายทอง วันนั้นปากั๋นอยู่นะ ใช่แล้วเจ้า เออ โมทนานะแม่เน่อ เสียงก็อัดๆ เดี๋ยวคุณแต่ว่า แต่ว่าปิ๊กเถิงเดิกก่อแม่ ลมไม่ได้ขี่รถไกล ฮะ ปิ๊กเถิงเดิกก่อ ปิ๊กไปเถิง มาเถิงบ้าน 11 โมง โอ้ แจ๋วแต่แจ๋วว่า ร้องไงพ่องไงกะ เออ สุดท้าย อาตมาเข้ามาเถิง 8 โมง อ้าว ก๋ำลังใจ๋เน่อ เจ้า สาธุ เจ้า กราบไหว้สาเจ้า โอ้ สาธุ สาธุ บ้านห้วยกาญ บ้านโฮ่งเนาะ 052-010-084 น้อมเรียนเจิญเน่อ เอ้า เจริญปอน เจ้า ไหว้สาเจ้า ตึงสามต๋นสามองค์เน่อเจ้า โยมมาหยัง สาธุ จากตี้ไหนก็โยมจากตี้ไหน แม่ป้าสีดาคนงามเวียง โอ้ โยมสีดา เสียงวันนี้ยัง คนงามเวียง เสียงหย่อยๆ วันนี้ ไปนี่สร้างบารมีตลอดเนาะ วันนี้ยังเสียงบ่เต็มตี้เฮ้ย เออ ไปขาวดำมาก้าหาเจ้า เออ ขุดทองนั่นน่ะ ฮะ ไปขุดทองอะ เออ ท่านก็ไปขุดทอง เออ มาเถิงพอจะไปขุดทองแล้ว เออ โมทนา แต่ไปหน่อย เด้อ วันตี้ 12 ปะกั๋นเจ้า เออ 12 ตี้เวียงป่าเป้าเน่อ อันปัจจัย เก็บหยังไปเลี้ยงเพลตวยเน่อ จ้า สาธุเจ้าค่ะ สาธุ เจริญปอน ป้าสีดาเปิ้นไปร่วมงานตลอด แม่สีดาคนงาม เออ บ้านหยังก่อ ป้างิ้ว เออ นะ เวียงป่าเป้าเนาะ เวียงป่าเป้านั่นน่ะ บ้านเปิ้นหยังนะ ว่าจะเวียงป่าเป้าน่ะ 052-010-084 อยู่บ้านหยังท่านพระครูวะ เจริญปอน จะฮู้ก็ไปเวียงป่าเป้าน่ะ หลุดไปแล้วนั่น เอาเข้ามาใหม่ หลุดไปจะได้ฮู้นั่น เอาโทรใหม่เนาะ เต็งโทรใหม่ เอา เจริญปอน เจ้า ไหว้สาเจ้า ตึงสามต๋นสามองค์นะเจ้า เจริญปอน จากตี้ไหน เจริญปอน แม่อยู่ตี้ไหน อยู่ม่วงคำ เวียงพานเจ้า โอ้ ม่วงคำ แม่หยังอะ พ่อนี่เกยโทรมาแล้วนี่ เจ้า ฮะ แม่หยังก่อ เจ้า แม่หยังก่อ แม่อนง อ๋อ แม่อนง อ๋อ แม่อนง อนง บ้านม่วงคำ แม่อนงเนาะ เจ้า เออ บ้านม่วงคำ ตลอดเจ้า ม่วงคำ แม่ม่วงคำนี่ พานเจียงฮาย เจ้า เออ แม่อะหยังวะ ตี้บรรจงอะหยังวะ บ้านม่วงคำก่ะ แม่ บ้านม่วงคำเจ้า ฟังกั๋นหลายเนาะแม่เนาะ ม่วงคำ อำเภอพานนะเจ้า เออ ม่วงคำ โอ้ อนุโมทนาเน่อ นี่ก็เป๋นตั๋วแทน โทรมา เจ้า เป๋นตั๋วแทนของต๋ำบลเนาะ อำเภอเนาะ มันกู้ต๋นกู้องค์กู้คืนนะเจ้า บ่ได้ฟังแล้ว มันนอนบ่หลับเจ้า โอ้ อยู่ดีมีสุข อั้นเกิน อำเภอพานนะ ทีวีเนี่ยบ่ได้ผ่อแล้วเนาะ เออ ดีใจ๋เจ้า สาธุ สาธุเน่อ เจ้า แม่อนง แม่อนง บ้านม่วงคำ ต๋ำบลม่วงคำ อำเภอพาน ม่วงคำมีหลายตี้เนาะ 052-010-084 น้อมเรียนเจิญ เจริญปอน ม่วงคำฝางก็มี ไหว้สาเจ้า จากตี้ไหน แม่หยัง สันขวาง เออ แม่อวนไง แม่อวนมาแล้ว ตะวาไปตวยกั๋นก่อ เจ้า ตะวาได้ไปบ่แม่ ฮะ ตะวาได้ไปเวียงแหงวะ ไปจ้ะ ยังบ่หันฮะ เจ้า เจ้า หันก็แม่สมบูรณ์เขาอะ เออ ไปจ้ะ บ่หันนะ อนุโมทนากับแม่ตวยเน่อ ไป ไปจ้ะ ปิ๊ก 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 มันไป ปิ๊กมาเถิง ไปเที่ยวสมบูรณ์ได้จ้ะ อ๋อ มาเถิง อ๋อ ปิ๊กเถิงเดิกก่อ ปิ๊กเถิงกี่โมง ปิ๊กมาเดิกว่าแม่ เจ้า มาเถิงบ้านก็ 11 โมงบ่ายอะ เอา เมาแอ่วดีนี่ ดีมีสุขนะแม่เน่อ ไปแวะวัดนั้นอยู่ก้า วัดแสนไหน่ะ เจ้า สาธุ วัดพระธาตุ พระธาตุแสนไหก้า พระธาตุแสนไห ผมขออัน อ๋อ ออกมาก่อน โอ้ อ๋อ ถ้ามาถ้าเปิ้นหื้อเถิงเดิก อ๋อ เถิงเดิก มาเถิงกี่โมงตะวา 8 โมง เดี๋ยว เจริญปอน ออกมาก่อน ไหว้สาเจ้า เออ จากตี้ไหนก่อ ผานเจ้า แม่หยังเนาะ แม่หยัง แม่บูนเจ้า บ้านหนองห้าง ตำบลหัวโง้มเจ้า หนองห้าง แม่บูนบ้านหนองห้าง บ้านหนองห้าง ตำบลหยังก่อ ตำบลหัวโง้ม ตำบลหัวโง้ม อ๋อ ตำบลหัวโง้ม ตำบลเดียวกับป้อคายนั่นกั๋นนะ เจ้า ตำบลเดียวกับป้อคายเนาะ เออ ตำบลเดียวกับป้อคาย ก๋ำลังใจ๋นะเจ้า สาธุโมทนานะแม่บุญ หัวโง้ม แม่ฟังประจ๋ำเนาะแม่เนาะ เจ้า ประจ๋ำ อำเภอหยังก่อ เออ อ๋อ อำเภอพาน วันนี้มาทุกรูปทุกองค์นะเจ้า มาตึงสามรูป นี่นะ เจ้า สามต๋นสาม ตำบลหัวโง้มนี่ สาธุเจ้าเน่อ บุญฮักษา บุญฮักษาแม่เน่อ บ่ฮู้ว่าห่างจากบ้านป้อนั้น 052 010 084 น้อมเรียนเจิญนะศรัทธาเน่อ อันป่าบง อันนั้นป่าบง หลวงป้อ เจริญปอน กราบไหว้สาเจ้า แม่เพียร สามต๋นสามองค์ แม่เพียร บ้านใหม่กาญจนา อำเภอจูนเนาะ แม่นเจ้า เสียงเป๋นเอกลักษณ์เนี่ย อยู่ดีมีสุขนะแม่ ฟังอยู่เนาะ ฟังทุกวันทุก วัน เออ ดีละ อยู่ดีมีสุข บุญฮักษา ฝนตกก่อหาพะเยาแม่ เจ้า ฝนตก พะเยาเจ้า ฝนตกก่อ อำเภอจูนฝนตกว่ะ ฝนตกเจ้า โอ้ โอ้ ฝนตกหมดคืนเนาะ เออ ทั่วกั๋นหมดแล้วเนี่ย ตังเพก็บ่ตกแม่เอ้ย ระวังวันสองวันเนี่ยเน่อ วันพูกวันฮือวันตึงเนี่ย 2-3 วันเนี่ย อยู่ดีมีสุขนะแม่เน่อ เจ้า หื้อก๋ำลังใจ๋ตึงสามต๋นสามองค์นะเจ้า สาธุ สาธุ อนุโมทนาเน่อแม่เน่อ ท่านอาจ๋ารย์ บ้านปู๊นน่ะ ตี้แม่แจ่มปู๊นน่ะ อาจ๋ารย์พันลบโทรเข้ามาเน่อ ตี้เอาเบอร์โทรหื้อไปตะกี้นะ เปิ้นฟังวะ เปิ้นฟัง ตะกี้เปิ้นฟัง โทรเข้ามาก็ได้เน่อท่านอาจ๋ารย์ เอา เจริญปอน ไหว้สาเจ้า ท่านพระครู ท่าน แม่บ้านโฮ่งหลวงอะ ขอบคุณเจ้า เออ แม่ศรี แม่ศรีพันธุ์ก่า แม่ศรีพันธุ์ก่า เจ้า ก๋ำลังใจ๋เน่อ ม่วนดี เสียงดีเน่อ ย่าน ใสเลย เออ อนุโมทนาเน่อ เจ้า เป๋นตั๋วแทนของปี้น้องบ้านโฮ่ง เออ นั่นกั๋น นั่นกั๋น เออ เป๋นตั๋วแทน ดีแล้ว ดีแล้ว เนาะ เจ้า สาธุ แม่ศรี ดีแล้วเนาะ แม่ศรีพันธุ์ ศรีพันธุ์ หลายศรีพันธุ์เน่อ อั้น ตี้แต่ก่อนตี้ไปอันตี้อำเภอเทิงน่ะ ศรีพันธุ์ จันทภูรน่ะ ตักไปแล้วน่ะ บ่โทรมาก็บ่ได้ มันได้โทรมาแล้ว เปิ้นฟังเตื้ออยู่ ต่อไป เจริญปอน ไหว้สาเจ้า จากตี้ไหนก่อ แม่เจ้า ฮะ มาจากแจ้ห่มเจ้า แจ้ห่มก่อน ลำปาง แม่จื้อหยัง แม่จื้อ บ้านแม่ตาใน แม่ต๋าเจ้า อ๋อ แม่ต๋า บ้านแม่ตาใน เออ แม่ต๋า บ้านแม่ต๋า บ้านแม่ตาใน แม่ตาใน อำเภอแจ้ห่ม จังหวัดลำปางเนาะ เออ อยู่ดีมีสุขเน่อ สาธุ เป๋นก๋ำลังใจ๋เนาะ ก๋ำลังใจ๋บุญฮักษา แม่นบ้านแม่ตาใน อำเภอแจ้ห่มเน่อ ศรัทธา เนี่ย ท่านอาจ๋ารย์ เนาะ พันลบ พินิจลือชา ตี้อำเภอแม่แจ่ม โทรเข้ามาได้เน่อท่านเน่อ ใค่อู้ปกยอตวยก็น้อมเรียน บอกศรัทธาโทรเข้ามาได้เน่อ เอา เจริญปอน เจ้า ไหว้สาเจ้า ท่านพระครู สามรูปนะเจ้า แม่ สาธุ แม่หยังก่อ วาง เอาแม่ พรหมเจ้า เอาแม่บ้านแสนพรหม แม่สุทัศน์ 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 ดีมูล แม่สุทัศน์ แต่ว่าได้ไปด้วยกั๋นก่อ ต่อไปนะกะ ยังบ่หันท่านหา ต๋อนนั้นน่ะ นั่งหันจะถี่ว่าแม่เขาอยู่เต็นท์มั้ยก้า ท่านจะหันแม่เขาไว้ บ่หันแน่ บ่ คนจะไปหลายบ่ได้ผ่อกั๋นเนาะ ที่วัดสุดท้ายอะ ไปหาท่านพระครูบรรยงอะ อ๋อ วัดสุดท้ายบ่ได้เข้าสักกำ เขาสอบห่างกั๋นนะเจ้า ปิ๊กมาเหียก่อน ฮอมเปิ้นไปเหียวัดสุดท้ายแล้วก็ออกไป บ่ได้เข้ากั๋นเจ้า เข้าไปออกมาเหีย บ่ได้ลงรถสักกำ งวายปิ๊กเอาฮอม ฮอมมา มันข้าม ข้าม เวียงอิน ก็เกาะหา นั่น ประกาศต้านมันไม่มีตังใด ต้านบ่ปอยสักกำ อยู่ดีมีสุข เนาะ วันนั้นจะไปทำบุญด้วยเนาะ ได้ ก้อยมากฐินนะแม่เด้อ สาธุ สาธุ กฐินอย่าไปลืมเนาะ วันตี้ 17 เนาะ 17 25 ของพระครูวันตี้เต้าใด สถิตอะ 22 22 ไล่กั๋นดีได้ ไล่กั๋นเอามา 052 010 สายตี้ 13 เอา 15 สายเนาะ 084 มีอยู่ เวลามีอยู่ มีอยู่แล้ว เจริญปอน แอบหลายสายอยู่ ฮะ เจริญปอน เอาดังๆ ป้อ เออ ขอบคุณ ขอบคุณ ขอนำกราบนมัสการต้านพระคุณเจ้า เออ จากตี้ไหนป้อ สามตัวสามองค์เนี่ย มาจากเวียงปาน แจ้ซ้อน ป้อหยังเนี่ย ป้อน้อยหยัง ป้อน้อยกับป้อหนาน ป้อน้อยฝน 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 เมืองปาน ครับ แจ้ซ้อน ครับ ตำบลแจ้ซ้อน อำเภอเวียงปาน สาธุ สาธุ บ้านแจ้ซ้อน ตำบลแจ้ซ้อน อำเภอเมืองปาน ลำปาง โมทนาเนาะ ป้อน้อยฝนเนาะ ครับ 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 อยู่ดีมีสุข เด้อ บ่ได้คุยกับท่าน สบายใจ๋แล้วเนาะป้อเนาะ ถ้าติดเป๋นครั้งแรกกั๋นน่ะป้อ เออ หลายเตื้อละ หลายเตื้อละ มันหลายเนาะ บ้านแจ้ซ้อน อยู่ดีมีสุข บุญฮักษาเด้อ ครับ เจริญเลย นะ สาธุ ยินดี ยินดีจะนักเนอะป้อเนอะ จงเจริญ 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 ป้อน้อยฝน สาธุ สาธุ จงเจริญว่ะ เอา สาธุ ท่านพระคุณเจ้าจงเจริญ เจริญปอน ไหว้สาท่านเจ้า เออ แม่ไอ้ แม่หยัง แม่สลัด แจ้ซ้อน อ๋อ แม่สลัด โอ้ ลำปางมา ลำปางมาแฮงเฮ้ย ลำปางเฮ้ย มาแฮงเฮ้ย เออ ม่วนดีเนาะ ม่วน ฟังเข้าใจ๋ เข้าใจ๋ดีเจ้า เข้าใจ๋ดี อ๋อ เข้าใจ๋ว่าจะได้แม่ลองเล่าสักหน่อยได้บ่ ลืมไปหมด นักเข้าธรรมะเนี่ยมันเข้าใจ๋ดีเจ้า เออ ย่าน เข้าธรรมะเจ้า มันมีในใจ๋เนี่ยมันเนาะ อธิบายบ่เป๋นแต๊ อยู่ดีมีสุข บุญฮักษาเด้อแม่เด้อ เจ้า เออ สาธุ มันอธิบายเป๋นกำอู้บ่ได้เหมือนตุ๊เจ้านะ 052 010 084 น้อมเรียนเจิญเน้อ ศรัทธาท่านบ่ฮับเตื้อก็โทรเข้ามาได้เนาะ อู้จ๋ากั๋นไป เอา เจริญปอน เจ้า กราบนมัสการเจ้า ท่านอาจ๋ารย์ ท่านพระครูทั้งสามองค์สามองค์ โอ้ เสียงชัดเจน โอ้ เสียงชัดเจน จากตี้ไหนก็ แม่จันนวลเนาะ ต้นตุ้มฝาง อ๋อ แม่จันนวล แม่จันนวล บ้านแม่เมาต้นตุ้ม อำเภอฝางเนาะ เจ้า เออ อยู่ดีมีสุข อันนี้ก็โทรติดประจ๋ำเนาะเนี่ย แม่ฟังอยู่ตลอด ฟังสนทนาธรรมสามต๋นสามองค์ เข้าใจ๋ดี เออ ดีละ เข้าใจ๋ดีเนาะแม่เนาะ ไปโตที่เขาเคยได้ไปทำบุญทำทาน เจ้า เออ นั่นกะ นั่นกะ อยู่ดีมีสุขเน้อ เจ้า โอ้ บ้านแม่จันนวลเนาะ บ้านแม่เมา ต้นตุ้ม 052 010 084 น้อมเรียนเจิญเน้อ ศรัทธาโทรเข้ามาได้ เอา เจริญปอน เจริญปอน ไหว้สาเจ้า เออ ติดแล้วเน้อ จากตางใด จากลี้เจ้า แม่หยัง บ้านแม่หยัง บ้านอะหยัง บ้านปวงคามเจ้า บ้านปวงคาม จื้ออะจะใด จื้อแม่แสงจันทร์เจ้า แม่แสงจันทร์ บ้านปวงคาม เจ้า อำเภอลี้เนาะ เจ้า บ้านปวงคามนี่ฟังนักอยู่ก้า ฟังหลายกั๋นอยู่เจ้า แต่เปิ้นโทรบ่ติดกั๋น บ่ตันเนี่ย เออ บ้านปวงคามมีแม่ล่าก้ามาแล้วอะ โทรเข้ามาส่งของขึ้นมาแล้วแม่ล่า เจ้า เออ อยู่ดีมีสุขนะแม่แสงจันทร์เน้อ ฟังตึงวันนั้นกู้ต๋นกู้องค์นะเจ้า เป๋นก๋ำลังใจ๋หื้อสามต๋นสามองค์นะเจ้า สาธุ ยินดีเน้อ ชัดเจนดี ไหว้สาเจ้า เจริญปอน ชัดเจน สาธุ เสียงชัดเจนดีนะ อำเภอลี้ แม่แสงจันทร์ อำเภอลี้เน้อ 052 010 084 เจริญปอน ไหว้สาเจ้า ไหว้สา โอ้ย สามต๋นสามองค์ แม่บุญศรีก่อ เออ ธรรมะล้วนๆ ครับแม่ แม่บุญศรี เจ้า บ้านต้นเผิ้ง อำเภอเวียงหนองล่อง จังหวัดละปูน แม่ต้นเผิ้ง ตะวาปอยก่อแม่ แม่ตะวา พระอาจ๋ารย์สมหวังมาก่อนแต๊ นี่ก้า แฟดมาก่อนนี่แม่เหย แม่ออกมาก่อนนะ เอาอันนั้นหอมสล่างมิตร โอ้ พระอาจ๋ารย์บรรยงไปเนาะ อ๋อ แม่ฝากมาเนาะ เออ หอมปูกระเบิง นะ ปูกระเบิง ปูหินอ่อนก็ได้ หินแกรนิตก็เนาะ เน้อแม่เน้อ เจ้า ยินดีนักๆ แม่ อาจ๋ารย์ขอหาพระอาจ๋ารย์ว่า เออ เพียงวัดสุดท้ายเปิ้นไปสักกำ ไปสักกำ ไปนะ ปิ๊กมาเหียก่อน มาก่อนเนาะ ฟั่งมาแวะ แม่เขาถึงก่อ 10 โมงไป ดู อาจ๋ารย์ โอ้ โอ้ 10 โมง แต่ว่ากะ นะ จะ เวียงแหง โอ้ แต่สุดยอดเนอะ ก๋านไปแอ่วนี่เนี่ย ม่วนเหลือเกินตี้สุดเลยอะ เออ น้ำเนาไพรแต๊ๆ อะ น่ากั๋น ม่วน แต่ม่วน พ่องกั๋ว พ่องบ่ใค่ไป ก็อยากก็ม่วนใจ๋เนี่ย พระอาจารย์ นั่นกะ เนี่ยมันลงเล่งลงห้วยไปได้ไหม เจ้า มันคดมันโค้ง ลงหลิ่งลงห้วยนักเนาะ ไปกุฏิฟ้าเวียง อนุโมทนาทุกองค์เนอะ สาธุ ยินดีกับแม่เนาะ สาธุ แม่เปิ้นหอม แม่เปิ้นหอมอัน หินปู กระเบื้องเนาะ ปู ตังเวียงแหงกับ 100 บาท นี่หลายๆ ตี้เนาะ ยังเป๋นธรรมชาติได้ ธรรมชาติได้อยู่ ครับ หลายตี้ ธรรมชาติ มันเป๋นป่าสนนักบ่ ป่าเจี๊ยะนัก โอ้ จุ่มเย็น เจริญปอน นั่น เจ้า ท่านอาจารย์ทั้งสามต๋นสามองค์ เจริญปอน แม่หยังเจ้า เจริญปอน แม่โทรจากไหน จากเมืองพานกั๋นเนี่ย เจ้า เออ อันนี้ จื้อหยัง บ้านอะหยังก็สามเมาน่ะ แม่นบ่ แม่นนะ เจ้า โอ้ เจ้า บ่โทรเมินจ๋ำผมได้แล้วนี่ โอ้ ก็จะออกการมานะ อ๋อ แม่หยังก่อ แม่หยัง แม่หยังก่อ สามเมาน่ะ แม่สายบัว เออ สายบัว ลูกปอลืมจื้ออะ แม่สายบัว นั่นบ่ได้โทรเมินน่ะ แม่นเจ้า โอ้ โทรมันบ่ติดนั่น มันก็เลยออกการนั่นน่ะ นี่ก็พอจะออกการแล้วนะ บ่ต้องก๋าน บ่ต้องก๋าน สู้ๆ บ่ต้องก๋านเน้อ อยู่ดี เอ็นดูเปิ้นเต็งโถเนาะ เออ เต็งโถ สงสัย เอา เจริญปอน เจริญปอน ไหว้สาเจ้า ท่านอาจารย์ ทั้งสามรูปสามองค์เจ้า โอ้ ชัดเจนดีเนาะแม่ ชัดเจนดีนะแม่ ใสแจ๋วเลยเนี่ย อ่ะ จ๋ำได้ก่อเนี่ย บ่ได้น่ะ ตลอด เออ จ๋ำบ่ได้ หนองล่องก็ตี้ไหนก่อ บ่ได้เจ้า น่ะ ปราการเจ้า หนองบัว สมุทรปราการเจ้า โอ้ หนองบัว พุ้นดู โอ้ เปิ้นโทรมาตลอดเด้ แม่สีทอนกา เจ้า เนี่ย แม่สีทอนโทรมาแล้ว บ้านหนองบัว บ้านหนองบัว ชัยปราการ พุ้นน่ะ ชัยปราการ โอ้ แม่สีทอนโทรมาแล้ว โมทนา แม่สีทอน หนองบัว เด้อ ตำบลหนองบัว อำเภอชัยปราการ ตุลาคม อ้อมสายสุดท้ายพอดีนะแม่เน้อ อ้อมสายเดียว สายเดียว อ้อมสาย เอ้า สายตี้ 19 เอาได้ละ เอาสาว สาย ใจ๋ตัวนะเจ้า อ้าว สาธุ สาธุเน้อ เจ้า สาธุ อ้อมสาย อ่ะ เอาสายเลย เอา เอา ก็ได้สาวสายเนาะ ได้สาวสายแล้ว เพราะว่า สุดท้ายแล้ว เอา สุดท้ายแล้ว เอา 052 ใครจะปิดท้ายรายการจ๊ะ 010 084 ถ้าพวกคุณว่าเอาสายหนึ่งมาเข้ามา สุดท้าย เอา เอา สายสุดท้าย ลูกหล้าครัวหอม เอา เจริญปอน ไหว้สาเจ้า สามต๋นสามองค์เจ้า เอ้ย